హాయ్! హలో గాయ్స్! అందరూ ఎలా ఉన్నారు? సో, ఈరోజు వచ్చేసి మరొక మినీ బ్లాగ్ అనమాట. సో, ఈరోజు వచ్చేసి నేను మీషో నుంచి అయితే ఒక పార్సెల్ అయితే ఆర్డర్ వచ్చింది నాకు. అండ్ ఇదైతే నేను ఆల్రెడీ ఓపెన్ చేశాను. సో, ఓపెన్ చేశాక నాకెందుకో మీకు ఒక వీడియో చేసి చూపిస్తే బావుండు అనిపించింది. సో, ఇది నార్మల్‌గా అమ్మాయిలకి యూజ్ వస్తదనుకోండి. సో, మీకెవరికైనా తెలిసిన వాళ్ళకి షేర్ చేస్తే వాళ్ళకి యూజ్ వస్తదని చెప్పేసి నేనైతే వీడియో చేస్తున్నా. అండ్ డ్రెస్ విషయానికొస్తే మాత్రం నేనైతే 5 ఔట్ ఆఫ్ 4 అయితే ఇస్తాను. అండ్ డ్రెస్ విషయానికొస్తే బానే ఉంది. అండ్ మెటీరియల్ విషయానికొస్తే గూడా బానే ఉంది. అండ్ మనమైతే ఉంచుకోవచ్చు. నాకు ఈ డ్రెస్ అయితే వచ్చేసి 635 రూపీస్ అయితే పడిందనమాట. అండ్ చున్నీ విషయానికొస్తే మాత్రం డ్రెస్ విషయానికొస్తే మాత్రం బ్యాక్ అండ్ ఫ్రంట్ చాలా బావుంది. అండ్ మనమైతే దీనికి మనీ అయితే పెట్టొచ్చు. అండ్ చున్నీ అయితే చాలా అంటే చాలా బాగుంది. అసలు డ్రెస్ కన్నా చున్నీనే చాలా ఇంప్రెసివ్‌గా ఉందనమాట. సో, నేనైతే ఈ చున్నీ కోసమే డ్రెస్